गहपुर ब्रह्मजानुर तांड ब्रह्मजानुर बाढ़नी पानी महेन्द्रपुर अंचल तीन ठाई छिगिले पथ एटी पर बसगृह पानी जहाज उपक्रम राइज विलय विपत्ति नोका मथर बृह बृह अंश खहाय गल बने राइज मजदा हाहकार अवस्था हठात पानी आ मोर घर गोटे भांगी छिंगी लंड भंड कर माननीय एम एल ए महोदयक मैं कैसी सर ब्रह्मजान नदी ब्रह्मजान को राख आग आज चार बस आगत छिंगूतने आपुन इतना बेलेग नदी नाजाप आपुन इतना बेलेग नदी जापि पे आम नईपरिया राइजक क्या शास्ति दी आसे आम नईपरिया राइजे आपना कि भूत दिया ना निकी क्या क्षति करे निकी आपना कि अर्थ आपुनी पे आम नदीपरिया राइजक आज डेर माह दिन भुगिशो एमुठी तुहगुरी ना गोरु दाना ना रिलीफ ना खुआ पानी क्वस्था ना नदी पानी आम घर तो निव निव अवस्था আমি সাহলে দুই তিনবার ফোন করেছো কোনো ফোন রেসপন্স নিদিয়ে আজি দুমাহ হল স্যার দুমাহর ভিতর কোনো ব্যবস্থা লওয়া নাই এতালে আমি দরখাস্ত করেছো এম এল এক দরখাস্ত করেছো বি ডি ওক দরখাস্ত করেছো সেইটো কি এস ডি ও বাইদেউক দরখাস্ত করেছো কোনো ব্যবস্থা এতালে লওয়া নাই দুমাহ হয়ে গেল এটা আজি চাওক স্যার মোট ঘর লই গুছি গেল ঘর গোহালি লই গেল গাড়ি থাকা ঘর লই গেল এটা অকল খালি মানুষ থাকা ঘরটোহে বাকি আছে দুই বছর মাথাউরি বনায় বনায় যদিও আকৌ ভাঙি যায় কিন্তু আগর কিবা যিমান ভাঙিছিলে তাতকে বেছি এবাৰ ভাঙিছে কাৰণ এবাৰ আমাৰ আৰু এখন নদী ব্ৰহ্মজান নদীৰ লগত সংযোজন কৰি দিছে সেই নদীখন সংযোজন কৰাৰ কাৰণে আৰু বহুত জেগাত ভাঙিছে আৰু পানী আপোনাৰ বিস্তৰ ক্ষতিকাৰণ কৰিছে ইপিনে নারায়ণপুৰত খৰস্ৰোতা চেচানৈৰ বানত বুৰিল বিস্তীৰ্ণ অঞ্চল অৰুণাচল পাহাৰৰ পৰা বৈ অহা বাঢ়নী পানীয়ে ছিঙিলে হাৱাজান শিমলগুৰি সংযোগী লোক নিৰ্মাণ বিভাগৰ পথ ফলত ব্যাহত হৈ পৰিছে যাতায়াত হঠাৎ ফেনে ফুটুকাৰে বাঢ়ি অহা বাঢ়নী পানীয়ে বুৰাই পেলাইছে শতাধিক পৰিয়ালৰ বাসগৃহৰ লগতে প্ৰাথমিক চিকিৎসালয়ো এতিয়া হাহাকার অবস্থা ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা বস্তুটো ভিতৰৰ পৰা উলিয়াই লৈ গৈছে।